ยุคนี้สมัยนี้มันเป็นยุคที่มีแต่ความขุ่นมัว มีแต่ความขุ่นใจหมองใจ มีแต่ความคับแค้น มีแต่ความเห็นประโยชน์กันทั่วโลก จั่งว่ามนุษย์มันฆ่ากัน มันผลิตอาวุธฆ่ากัน มีเขตมีแดน หวงแหนขอบเขตของโต ปลาใหญ่ก็กินปลาน้อย นี่คือเอานิสัยของความเห็นประโยชน์ส่วนตนมาใช้ จั่งว่าสัตว์มนุษย์มันก็บ่แตกต่างกันกับสัตว์เดรัจฉาน กับสัตว์นรก กับสัตว์เปรต สัตว์อสุรกายทั้งหลาย นี่ล่ะจั่งว่ามันบ่มีประโยชน์ พระธรรมคำสอนก็บ่สามารถจะซ่อยได้ ถ้าเขาบ่ซ่อยตัวเขาเอง ถ้าเขาบ่เข้าใจบาปและบุญจริงๆ ก็จะมีอัตตาตัวตนกัน ก็เห็นสำคัญ ก็เห็นความสำคัญของกระดูก เห็นความสำคัญของตัวเจ้าของ มีตัวมีตนกัน นี่ล่ะพระธรรมถึงซ่อยบ่ได้ กระดูกมันเป็นธาตุดินแข็งนั่น ธาตุสี่นั่น ดินน้ำลมไฟนั่น กระดูกเขามีหน้าที่เป็นแข็ง เป็นกระดูกเฮานั่น คันซั้นเฮาก็ยืนบ่ได้ เวลารถชนกันนั่น กระดูกหัก ขาหัก แขนหัก เฮาก็ย่างบ่ได้ จับต้องหยังบ่ได้ เพราะว่ากระดูกนั้นมีหน้าที่เฮ็ดให้แข็ง เฮ็ดให้ยืนได้ย่างได้นั่นล่ะ มันบ่แม่นกระดูกเฮา กบก็มีกระดูก ปลาก็มีกระดูก สัตว์มีกระดูกนั่นล่ะ สัตว์บ่มีกระดูกก็มี ผู้เขานอนไปนั่น นั่นล่ะ มันบ่แม่นของเฮา เพราะฉะนั้นจะไปอาลัยนำกระดูก มันก็ส่ำเหมือนเฮาบ่ได้ตึกตองหาความจริง ก็บ่ได้สาระจากพระธรรมอิหยัง